준비. 아빠 왔다. 아, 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 이분들이 우리와 함께 살아나실 분들이니? 응. 아, 예, 다들 안녕하세요. 살려나 버스 알지? 당근. 여러분, 저희 아빠가 여기 오던 길에 백신을 찾았대요. 거기는 산이었는데 이름이 뿡바위산이래요. 우리가 버스를 타고 가야 할 것 같아요. 꽤나 위험하니 같이 가실 분들은 가시고 여기 남으실 분들은 남으세요. 정말이야? 못 돌아올 수도 있어. 그래. 알겠어. 라고 언니는 어떻게 할 거야? 글쎄, 어떡하지? 라고야, 우리 같이 가자. 너 동생이 가는데 안 가고 싶냐? 어떻게든 구해야지. 그래, 갈게. 이왕 가는 거 다 같이 가자. 엄마도 갈게. 좀 무섭지만, 호호. 저도 갈게요. 네, 그럼 다 가는 거예요? 버스로 출발. 출발! 여기 버스 있습니다. 타시죠. 엥? 왜 스쿨버스? 스쿨버스 꽤 단단해. 아하. 오, 느낌 있다. 뭔 느낌 타령이야 지금. 자, 이제 출발합니다. 네. 여러분 곧 도착할 거예요. 오, 아빠 우리 뿡바이산 도착했어? 근데 역시 좀비들이 득실득실하네. 그래도 우리 다 같이 가기로 했으니까 빨리 가죠. 예, 그럽시다. 예, 그럽시다. 제가 그룹을 짜드릴게요. 이렇게 갑시다. 네, 다들 모으고 만나요. 저희 왔어요. 저희 각종 과일들을 들고 왔어요. 저희 백신 8개를 찾았어요. 저희 백신 12개를 찾았어요. 그럼 이걸 연구실에 가져다 주자고요. 그래, 그러자. 후. 정말 힘들었다. 이제 좀비 바이러스는 끝이야. 잘 잤다? 어? 나 내 방 침대에서 안 잤는데. 다른 사람들은 어디 있지? 나나나나나. 엄마, 좀비들은 어떻게 됐어? 얜 또 무슨 말을 하는 거니? 이번엔 또 무슨 꿈이야? 호호. 꿈? 여러분 실시간 켰어요. 빨리 들어와 주세요. 빨리. 얘들아, 일단 침착하고 우리가 백신을 찾았어. 맞지? 응. 그런 거 같아. 꼬르륵, 나도 이 실시간 끄고 밥 먹어야겠다. 헐, 약간 세계를 구한 어린이들이 받는 선물 같지 않아? 그래서 우리는 꿈으로 선물을 받은 거지? 잠깐, 그 꿈에서 내가 널 차단했었는데